వెల్కమ్ బ్యాక్ టు ఎస్ఆర్ఎస్ఏ ఛానల్. అందరికీ నమస్తే అండి. చలికాలంలో పెద్దవాళ్ళకైనా చిన్నపిల్లలకైనా సరే జలుబు దగ్గు తొందరగా చేస్తుంది కదండి. అలాంటప్పుడు ఏం చేస్తారంటే పాలు వేడి చేసి కొంచెం చల్లారిన తర్వాత గోరువెచ్చగా అవుతాయి కదండి పాలు. ఆ గోరువెచ్చని పాలు ఒక గ్లాస్ పాలు తీసుకొని, చల్లారిన పాలు ఉంటాయి కదా, గ్లాస్ పాలు తీసుకొని ఆ గ్లాస్ పాలలో చిటికెడు పసుపు యాడ్ చేసి తాగితే జలుబు దగ్గు తొందరగా తగ్గుతుందండి. చిన్నపిల్లలకైనా సరే పెద్దవాళ్ళైనా సరే ఒక గ్లాస్ పాలలో చిటికెడు పసుపు యాడ్ చేసి తాగితే జలుబు దగ్గు తొందరగా తగ్గుతుంది. అలాగే మా వీడియో ఫస్ట్ టైం చూసేవాళ్ళైతే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే బెల్ మీద క్లిక్ చేయటం మర్చిపోకండి. ఓకేనా? బాయ్.